ผู้เพิ่นสิได้รู้ได้เห็นนี่ เดินจงกรมก็บ่ได้ล้า เดินจงกรมก็บ่ได้คำนึงว่ามันเมื่อยมันล้า นั่งภาวนาก็บ่ได้ว่า โอ้ยปวด โอ้ยโดนแล้ว บ่ได้ว่า ถ้าบ่รู้บ่เห็นสัจธรรมตายเลย จั่งใดซั่น บ่ได้ว่าอันปวดขาแล้วเซาก่อนเถาะ บ่ว่าเด้ มันสิปวดเท่าใดก็ซ่าง บ่ได้เกี่ยว เอา ถ้าบ่รู้บ่เห็นสัจธรรมตาย สู้ตายเลย นั่นล่ะหลวงพ่อจั่งว่าสละตายเพื่อธรรม เนี่ย บ่แม่นแต่ว่าค่อยเป็นค่อยไป ถึงเวลาแล้วแล้วนี่ อดข้าวพร้อม อดน้ำพร้อม อดทนพร้อม ความอดทั้งหมดนี่ล่ะ เพิ่นเรียกว่าขันติ ขันติความอดทนนี่ล่ะ สู้อดสู้ทน คนมีสติเด้ คันเฮาอดข้าวนี่มันสิบ่ง่วงนอน เข้าใจบ่ หลวงพ่อเฮาก็อดได้แค่ห้ามื้อเท่านั้นล่ะ หลวงพ่อเลยเห็นอดีตชาติเจ้าของได้ ก็เลยว่าคุ้มค่าแล้ว คุ้มค่าแล้ว มันว่า เฮาก็อดข้าวได้แค่ห้ามื้อเนี่ย ได้เห็นอดีตชาติเจ้าของได้แล้วนี่คุ้มค่าแล้ว มันว่าจั่งซี้เด้ มันบ่แม่นมันบ่มี มันมีอยู่ การประพฤติปฏิบัติ บ่แม่นว่ามันสิเปล่าประโยชน์เด้ หลวงพ่อเฮ็ดมาแล้ว เห็นมาแล้ว บัดจั่งมาเว้าสู่ฟัง เห็นมาเอง บ่แม่นเว้าในตำราเด้ เอาที่เจ้าของได้เห็นนี่ เห็นเปรต เห็นผี เห็นพวกจิตวิญญาณต่างๆ นี่ หลวงพ่อก็เห็นได้ แต่พระพุทธเจ้าหลวงพ่อก็ได้เห็นเที่ยวเดียวนั่นล่ะ ได้กราบเพิ่นเที่ยวเดียวนั่นล่ะ เทิงกราบเทิงไห้ ดีใจหลาย โอ้ พระพุทธเจ้าเพิ่นปรินิพพานมาแล้ว มื้อนี้เพิ่นยังมาให้เฮากราบอยู่ มันว่าปานนั้นเด้ มันดีใจคักปานนั้นล่ะ นั่น ถ้าหากใจของเฮาได้รู้ธรรมเห็นธรรม มันสิฮ้องขึ้นโลดใจเฮา ปากบ่ได้ฮ้อง ใจฮ้อง ใจฮ้องบ่มีเสียงนี่ ใจฮ้อง ใจฮ้องบ่มีเสียง แต่มันก็ได้ มันรู้จัก มันรู้จัก มันจำได้ มันบ่คือฝัน ฝันต่างหากเด้ คันจิตเฮามันสงบ มันรู้จักหมดทุกกระเบียดนิ้ว ในขณะที่มันเป็นจั่งใดจั่งใด อารมณ์ของเฮาในขณะนั้น มันจื่อได้หมด ซั้นเด้ คือว่าได้เห็นสิ่งเหล่านี้ ที่เฮาได้เกิดความรู้ความเห็นนี่ มันบ่มีความลืม มันลืมบ่เป็น มันเป็นแนวติดใจเฮาเลย มันเป็นแนวติดใจอยู่หั่นล่ะ อันแนวมัน ความที่ว่าเกิดความรู้ความเห็น ก่อนสิได้ความรู้ความเห็นก็อดข้าว อดข้าว ในที่สุดมันว่า เอ้า เฮาสิอดแต่ข้าวอยู่นี่ มันนานตาย อดน้ำนำมื้อนี่ ว่าซั่น อันนั้นเด้ อดน้ำอีก มื้อนั่นล่ะ มื้อเดียวนั่นล่ะ วันที่ 5 มิถุนา พ.ศ. 22 ล่ะ มื้ออดน้ำ เพื่อตะแกรงมาน่ะ จิตรวมได้โลดเด้ หลวงพ่อ เพื่อตะแกรงออกมาไปเดินจงกรม ลงไปเดินจงกรมได้สองรอบ ก็ยังว่าเบิ่งงู เบิ่งงูซื่อๆ เนี่ย ตาจ้องเบิ่งงูนี่ งูมันสิกัดเด้ ธรรมดางูเห็นเฮามันสิแล่นเข้าป่าหนีโลดแม่นบ่ แต่ว่างูตัวนั้นมันเป็นงูเทวดาก็บ่จัก มันละเฮ็ดให้หลวงพ่อได้จ้องเบิ่งมัน มันละม้วนโตแล้วแล้ว เตรียมสิซัดหลาวใส่เฮาเลย งูตัวนั้น มันละบ่แล่นหนี ตาจ้องเบิ่งงูเท่านั้นแหละ ผุดขึ้นมาโลดใจ สัตว์ที่เกิดขึ้นมาในโลกนี้ บ่ว่าสัตว์บกสัตว์น้ำ เกิดขึ้นมาเท่าใด ตายทับถมผืนแผ่นดินอยู่นี้ พร้อมกับตัวเรา ซั่น จิตรวมฟูบลงโลด คือใจเว้าเนี่ย ใจมันเห็นแล้วแล้ว มันเลยเว้าว่าสัตว์ที่เกิดมาในโลกนี้ บ่ว่าสัตว์บกสัตว์น้ำ เกิดขึ้นมาเท่าใด ตายทับถมผืนแผ่นดินอยู่นี้ พร้อมกับตัวเรา เนี่ย จิตรวม เพราะจิตรวมเลยเห็นศพเจ้าของ สวัสดีครับ อยู่กับผมทิดมงคลบ้านนอกซอกเบิ่งครับผม คลิปนี้เป็น EP ที่ 2 นะครับท่านผู้ชม สืบเนื่องจากเมื่อวันที่ 29 30 ตุลาคมที่ผ่านมานั้น ผมได้ไปทอดกฐินอยู่ที่วัดโนนบ้านถ่อนพุทธาวาส อำเภอไชยวาน จังหวัดอุดรธานีนะครับ ผมก็เลยได้ฟังพระธรรมเทศนาของหลวงตาสาด ซึ่งท่านก็เป็นองค์แสดงพระธรรมเทศนาฉลององค์กฐินนะครับท่านผู้ชม ผมได้ฟังมาแล้ว ผมก็คิดว่าท่านเทศนาได้ดีมากครับท่านผู้ชม ผมก็เลยอยากจะให้ท่านผู้ชมลองฟังดู ท่านเทศนาจะดีอย่างที่ผมพูดไว้ไหม จริงๆ แล้วผมก็ลงไปแล้ว EP 1 ครับท่านผู้ชม ถ้าท่านใดยังไม่ได้รับชม EP 1 ก็เชิญย้อนกลับไปฟังเลยนะครับท่านผู้ชม สำหรับคลิปนี้ก็เป็น EP ที่ 2 ก็เลยอยากจะนำมาให้ท่านผู้ชมได้ฟังทั้ง 2 EP นะครับท่านผู้ชม สิ่งที่ผมฟังมา อยากจะให้ท่านผู้ชมตัดสินใจว่าน่าฟังเหมือนอย่างที่ผมพูดไว้ไหม เชิญท่านผู้ชมลองฟังดูเลยครับ อันนี้ล่ะพวกหมู่เฮาที่ว่าเฮาเกิดขึ้นมาก็มีศรัทธา ศรัทธาแก่กล้า แล้วก็ที่ว่าหลายๆ คน คืออำเภอเฮานี่จักว่าเท่าใดล่ะ หมู่บ้านเราใกล้ๆ เคียงๆ เรานี่จักว่ามีเท่าใดคน แต่ว่ามาฟังเทศน์นี่มีเท่านี้ เหลือน้อยๆ เท่านี้ นี่ล่ะพวกเฮามีศรัทธาลื่นซุมอื่นเด้ พวกเฮามีศรัทธาลื่นซุมอื่น อันนี้ล่ะก็ให้พวกเฮาที่ว่ายินดีพอใจประพฤติปฏิบัติ ให้ใจของเฮาเป็นพุทโธ ใจของเฮาอยู่กับนะโม คันใจเฮามีพุทโธพุทโธแล้วเนี่ย ในที่สุดใจเฮาสิเป็นนะโม เป็นหยังว่าจั่งซั้น มันนอบน้อมต่อพุทธเจ้า มันเคารพพุทธเจ้า เห็นองค์พระสัมมาสัมพุทธเจ้าได้กราบ เทิงกราบเทิงไห้เด้ หลวงพ่อได้กราบ หลวงพ่อได้กราบวันที่ 5 มิถุนา พ.ศ. 22 ได้กราบพุทธเจ้า เทิงกราบเทิงไห้ ก็หลวงพ่อเรียกว่า ส่ำสรพงษ์ ส่ำสมบัติ มิตรชัยวรรณานี่บ่ใกล้ บ่งามเท่าพระพุทธเจ้า พระพุทธเจ้างามกว่านั้น อันพระเอกดาราหมู่นี้ เสี้ยวบ่ได้เสี้ยวพุทธเจ้า พุทธเจ้างามกว่านั้น หลวงพ่อเห็นเพิ่นผิวเหลืองอุ้ยหุย ผิวพุทธเจ้านี่คือเปลวทอง บ่แม่นคือทองคำเด้ อันเวลาเฮาต้มทองแหม เขาเจ้าต้มทอง เปลวมันนั่นแหม นั่นล่ะ เหลืองอ่อนๆ นั่น ผิวเพิ่น แต่ว่าบัดนิ้วตีนนิ้วมือ ผิวโตเพิ่นนี่ โอ้ย งามหมด เหลืองอุ้ยหุยเลย พระพุทธเจ้า ใบหน้าเอียงเพิ่นงามหมด ก็ยังว่า เฮาเคยเห็นมิตรชัยวรรณา ก็ว่าหน้าเพิ่นงามเนาะ หน้ามิตรชัยวรรณา สรพงษ์จั่งซี้ ก็ว่าเพิ่นงาม แต่ว่ามันบ่ได้เสี้ยวพุทธเจ้า หลวงพ่อเห็นพุทธเจ้าแล้ว เทิงกราบเทิงไห้ ดีอกดีใจ เป็นซั่นเด้ อันนี้ล่ะ พวกเฮาก็จะว่าพยายามเฮ็ดจั่งใดใจของเฮาจั่งค่อยสิได้เข็ญมรรคผลถึงมรรคผลนิพพานนำเพิ่น ถ้าหากเฮามีความอยากอยู่ เฮาอยากรู้อยากเห็น เฮาก็ต้องฮึดสู้นั่นตั๊ว มันจั่งค่อยสิได้กิน สิอยากซื่อๆ นี่ บ่ก้าวขาไปต่อไปมันก็บ่ได้ เฮาก็เป็นผู้ก้าวขาต่อไป ผู้เพิ่นสิได้รู้ได้เห็นนี่ เดินจงกรมบ่ได้ล้า เดินจงกรมก็บ่ได้คำนึงว่ามันเมื่อยมันล้า นั่งภาวนาก็บ่ได้ว่า โอ้ยปวด โอ้ยโดนแล้ว บ่ได้ว่า ถ้าบ่รู้บ่เห็นสัจธรรมตายเลย จั่งใดซั่น บ่ได้ว่าอันปวดขาแล้วเซาก่อนดอก บ่ว่าเด้ มันสิปวดเท่าใดก็ซ่าง บ่ได้เกี่ยว เอา ถ้าบ่รู้บ่เห็นสัจธรรมตาย สู้ตายเลย นั่นล่ะหลวงพ่อจั่งว่าสละตายเพื่อธรรม เนี่ย บ่แม่นจะว่าค่อยเป็นค่อยไป ถึงเวลาแล้วนี่ อดข้าวพร้อม อดน้ำพร้อม อดทนพร้อม ความอดทั้งหมดนี่ล่ะ เพิ่นเรียกว่าขันติ ขันติความอดทนนี่ล่ะ สู้อดสู้ทน คนมีสติเด้ คันเฮาอดข้าวนี่มันสิบ่ง่วงนอน เข้าใจบ่ หลวงพ่อเฮาก็อดได้แค่ 5 มื้อเท่านั้นล่ะ หลวงพ่อเลยเห็นอดีตชาติเจ้าของได้ ก็เลยว่าคุ้มค่าแล้ว คุ้มค่าแล้ว มันว่า เฮาก็อดข้าวได้แค่ 5 มื้อเนี่ย ได้เห็นอดีตชาติเจ้าของได้แล้วนี่คุ้มค่าแล้ว มันว่าจั่งซี้เด้ มันบ่แม่นมันบ่มี มันมีอยู่ การประพฤติปฏิบัติ บ่แม่นว่ามันสิเปล่าประโยชน์เด้ หลวงพ่อเฮ็ดมาแล้ว เห็นมาแล้ว บัดจั่งมาเว้าสู่ฟัง เห็นมาเอง บ่แม่นเว้าในตำราเด้ เอาที่เจ้าของได้เห็นนี่ เห็นเปรต เห็นผี เห็นพวกจิตวิญญาณต่างๆ นี่ หลวงพ่อก็เห็นได้ แต่พระพุทธเจ้าหลวงพ่อก็ได้เห็นเที่ยวเดียวนั่นล่ะ ได้กราบเพิ่นเที่ยวเดียวนั่นล่ะ เทิงกราบเทิงไห้ ดีใจหลาย โอ้ พระพุทธเจ้าเพิ่นปรินิพพานมาแล้ว มื้อนี้เพิ่นยังมาให้เฮากราบอยู่ มันว่าปานนั้นเด้ มันดีใจคักปานนั้นล่ะ นั่น ถ้าหากใจของเฮาได้รู้ธรรมเห็นธรรม มันสิฮ้องขึ้นโลดใจเฮา ปากบ่ได้ฮ้อง ใจฮ้อง ใจฮ้องบ่มีเสียงในใจฮ้อง ใจฮ้องบ่มีเสียง แต่มันก็ได้ มันรู้จัก มันรู้จัก มันจำได้ มันบ่คือฝัน ฝันต่างหากเด้ คันจิตเฮามันสงบ มันรู้จักหมดทุกกระเบียดนิ้ว ในขณะที่มันเป็นจั่งใดจั่งใด อารมณ์ของเฮาในขณะนั้นมันจื่อได้หมด ซั่นเด้ คือว่าได้เห็นสิ่งเหล่านี้ ที่เฮาได้เกิดความรู้ความเห็นนี่ มันบ่มีความลืม มันลืมบ่เป็น มันเป็นแนวติดใจเฮาเลย มันเป็นแนวติดใจอยู่หั่นล่ะ อันแนวมัน ความที่ว่าเกิดความรู้ความเห็น ก่อนสิได้ความรู้ความเห็นก็อดข้าว อดข้าว ในที่สุดมันว่า เอ้า เฮาสิอดแต่ข้าวอยู่นี่ มันนานตาย อดน้ำนำมื้อนี้ ว่าซั่น อันนั้นเด้ อดน้ำอีก มื้อนั่นล่ะ มื้อเดียวนั่นล่ะ วันที่ 5 มิถุนา พ.ศ. 22 ล่ะ มื้ออดน้ำ กล้วยตะแกรงมาน่ะ จิตรวมได้โลดเด้ หลวงพ่อ กล้วยตะแกรงออกมาไปเดินจงกรม ลงไปเดินจงกรมได้สองรอบ ก็ยังว่าเบิ่งงู เบิ่งงูซื่อๆ เนี่ย ตาจ้องเบิ่งงูเนี่ย งูมันสิกัดเด้ ธรรมดางูเห็นเฮามันสิแล่นเข้าป่าหนีโลดแม่นบ่ แต่ว่างูตัวนั้นมันเป็นงูเทวดาก็บ่จัก มันละเฮ็ดให้หลวงพ่อได้จ้องเบิ่งมัน มันละม้วนโตแล้ว แล้วเตรียมสิซัดหลาวใส่เฮาเลย งูตัวนั้น มันละบ่แล่นหนี ตาจ้องเบิ่งงูเท่านั้นแหละ พุดขึ้นมาโลดใจ สัตว์ที่เกิดขึ้นมาในโลกนี้ บ่ว่าสัตว์บกสัตว์น้ำ เกิดขึ้นมาเท่าใด ตายทับถมผืนแผ่นดินอยู่นี้ พร้อมกับตัวเรา จิตรวมฟูบลงโลด คือใจเว้าเนี่ย ใจมันเห็นแล้ว มันเลยเว้าว่าสัตว์ที่เกิดมาในโลกนี้ บ่ว่าสัตว์บกสัตว์น้ำ เกิดขึ้นมาเท่าใด ตายทับถมผืนแผ่นดินอยู่นี้ พร้อมกับตัวเรา เนี่ย จิตรวม พอจิตรวมเลยเห็นศพเจ้าของ เห็นได้แล้วมันก็เป็นศพคนนั่นล่ะ มันก็เลยถามไป อันนี้แม่นศพผู้ใดล่ะ มันก็ตอบขึ้นมา ผู้รู้ โตจิตถาม โตผู้รู้ตอบ อันนี้แม่นศพไผ ศพของเฮาแต่ชาติก่อน เป็นหยังคือจั่งเป็นแบบนี้ ถูกเสือกัด เป็นหยังค่อยถูกเสือกัด อยากหนังเหนียว อยากอยู่หอกอยู่ดาบ อยากเป็นนักรบไปซอยพระราชามหากษัตริย์ ก็เลยว่าสิไปเอาหนังหน้าเสือมาลงยันต์กับอาจารย์ ไปดักยิงเสือ เสือถืกปืนแล้วมันกลับมากัดเจ้าของ ก็เลยตายก่อน ก็เลยบ่ทันได้เป็นนักรบหนังเหนียวก่อนนะ แต่ของหลวงพ่อเป็นจั่งซี้ อยากหนังเหนียว ก็เลยเห็นศพ ว่าเป็นศพเจ้าของ โอ้ มันเลยว่า เห็นศพเจ้าของแล้ว มันก็เลยว่า โอ้ย เฮาหอก็อดข้าวได้แค่ 5 มื้อ เห็นอดีตชาติเจ้าของได้แล้ว คุ้มค่าแล้ว คุ้มค่าแล้ว มันเริ่มม่วนเด้ คันมาฮอดนี่ล่ะ มันเริ่มม่วน เทิงทุกข์เทิงม่วน มันมีกองเชียร์พร้อม ทุกข์ปานใดก็ซ่าง เอ้า ภาษาหยังส่ำนี้ คนที่เขาเจ้าตายไปแล้วนั่นน่ะ ไฟลุกขึ้น เอาศพไปขึ้นใส่กองไฟ ไฟลุกขึ้น บ่เห็นศพใดมันแล่นหนี ว่าซั่น เฮาปวดขาปวดแข้ง หลวงพ่อมันมีกองเชียร์จั่งซั้น มันก็เลยสู้กับทุกขเวทนาไปเรื่อยๆ นั่งดนปานใดบัดนี้ หลวงพ่อนั่ง นั่งแต่เช้า แต่ตี 5 ครึ่ง ตี 5 ยังบ่ทันได้ฮอด 6 โมงนั่นดอก นั่งภาวนา อดอยู่หั่นล่ะ จนมาฮอดบ่าย 3 โมง บ่ขยับตัว น้ำลายก็บ่กลืน บอกตัวเองว่า เฮาคือศพ ศพขยับตัวบ่ได้ กลืนน้ำลายบ่ได้ อยู่ซื่อๆ คือศพ นิ้วตีนนิ้วมือให้อยู่หม่องเก่า ให้เฮ็ดโตตรงๆ เหยียดๆ ขึ้น โตนี่ เฮ็ดจั่งใดกระดูกหม่องใดมันสิแตก แตกโลด หักโลด วางสิเลย บ่กินข้าว บ่กินน้ำ มันบอกตัวเองเลยว่า นั่งครั้งนี้เป็นครั้งสุดท้าย คำว่าลุกของเราไม่มี ถ้าบ่รู้บ่เห็นสัจธรรม ที่นี่คือที่ตายของเรา นี่ศรัทธาเด้ ศรัทธาคันมันเกิดไปแล้วน่ะ บ่มีถอย เนี่ย ศรัทธาเกิด มันบ่มีถอย มันมีแต่ว่าถึงไหนถึงกัน ถ้าบ่รู้บ่เห็นบ่ยอม เนี่ย มันเป็นสิ พวกเจ้าไปมันฮึดสู้จนตัวมันก็บ่สิเห็น อันนี้อีกจักปีบัดนี้ พวกเฮาสิหมดอายุนี่ มันบ่เหลือหลายปีเด้บัดนี้ อายุหลายแล้วแม่นบ่ล่ะนี่ อายุผู้ละ 40 50 60 70 80 มาแล้วบัดนี้ อายุของพวกเฮา แม่ใหญ่พุทธานี่ 90 กว่าเด้บัดนี้ แม่ใหญ่พุทธา แม่ตาพุทธา 90 กว่าแล้วหลาย นั่นแหละ บัดนี้สิเหลือได้อีกอยู่นำลูกนำเต้าอีกจักปี เนี่ย ของมันไล่จังซี่ เนี่ย เฮาก็คือว่าจ่อเข้ามาใส่เจ้าของซั่น ให้มันเป็นปัจจุบันจิต ปัจจุบันธรรม ถ้าใจของเฮามันได้คือว่า มันอิ่มโตเด้ มันจะค่อยพอ เป็นหยังค่อยอิ่ม อิ่มจั่งใด มันจะค่อยอิ่มโต ให้พิจารณาหนังเน่า พิจารณาศพเจ้าของ พิจารณาหนังเน่าศพเจ้าของนี่ล่ะ เน่าเปื่อยผุพังลงเป็นดิน พอเป็นดินแล้ว กำหนดให้มาเป็นโตอีก เป็นโตแล้วให้หนอนกินอีก ลงเป็นดินอีก เจ็ดเที่ยว บอกของหลวงพ่อเด้ กำหนดกลับไปกลับมา เพิ่นว่ามันเกิดความแยบคาย คันพิจารณา บ่แม่นว่าสิคิดเอา คิดเอาเลยเด้ มันทั้งรู้ทั้งเห็น บ่แม่นว่ามันบ่เห็น มันเห็น เห็นหนอนกินศพเจ้าของเนี่ย จนเน่า จนเละ ในที่สุดลงเป็นดินนะ วันนี้ใจเฮาก็เป็นดินนำกัน ใจเฮาสิเป็นดินนำกันในที่สุด พอใจเป็นดินแล้วเนี่ย มันเป็นไอ้ดิน ดินนี่เขาขุดขี้ก็ได้ เขาสิมาขุดสาใส่ก็ได้ เขาสิมาคนปลูกเฮือน เขาล่ามงัวล่ามควายใส่ได้หมด ดินเนี่ย เขาสิเอาไม้มาตอก เขาเอาเหล็กมาตอก สารพัด ดินนี่บ่มีหนี บ่ย้าน บ่ย้านเจ็บ เขาสิดังไฟสุมก็บ่ย้านฮ้อน เนี่ย ขี้ดินเป็นซั่น คันใจเฮาคือดินแล้วน่ะ มันเป็นซั่น ใจเฮามันเป็นคือดิน ตั้งแต่ก่อนมันเป็นหยังบ่คือดิน คันมีคนเว้าให้นี่เครียดโลดแม่นบ่ เครียดปัวมาโลด มีแต่อยากร่ำอยากรวย ความร่ำรวยสวยงาม อยากรวยกว่าหมู่ในโลก ความสวยก็อยากได้สวยกว่าหมู่ในโลก แต่เฮาก็ผิดหวังมา มันบ่คือคิด ในที่สุดมันก็ตาย เกิดมาแล้วมาแก่มาเจ็บมาตายอยู่จังซี่ อันนี้ล่ะ เพิ่นต้องเบิ่งให้มันเป็นปัจจุบันจิต ปัจจุบันธรรม มันต้องรู้เผ็ดๆร้อนๆไปเลยเด้ บ่แม่นว่าสิค่อยเป็นค่อยไป บ่แม่นเอาสมาธิเด้ มันเดินปัญญา แต่สมาธินี่มันบ่ได้แก้ปัญญา มันบ่ได้มาแก้ความหลงเฮา อันสมาธิ สมาธินี่เฮ็ดให้จิตตั้งมั่น คันจิตบ่ตั้งมั่นจ้อย มันก็พิจารณาบ่ได้ คันบ่มีสมาธิซะก่อน มันภาวนาบ่ได้เด้ เฮาต้องมีสมาธิซะก่อน จั่งค่อยเดินปัญญาได้ นี่ แต่ว่ามันอาศัยนำกัน คล้ายๆว่าสมาธิกับปัญญานี่ คือขาซ้ายกับขาขวา บัดนี้มันก็สิค่อยเปลี่ยนกันไป แม่นบ่ ในจังหวะขาซ้ายไป ขาขวาก็อยู่ทางหลัง คันขาขวาไป ขาซ้ายอยู่ทางหลัง อันนี้มันต้องเดินไปทางนอกนี่ มันจั่งสิถึงจุดหมายปลายทางของเฮา อันนี้พวกเจ้าพี่น้องก็เฮ็ดเอา อย่าสิคิดว่ามันบ่มี มันมีอยู่ หลวงพ่อนี่ล่ะกล้ายืนยันเลย กล้าว่ามี กล้าว่ามีเลย บ่แม่นจะว่ามันบ่มี โอ้ย หลวงพ่อบวชมาแล้วเนี่ย 49 ปีแล้วเนี่ย บ่เคยเห็นมรรคผลนิพพาน บ่มี พวกเจ้าอย่ามาหานั่งให้มันเสียเวลา หลวงพ่อบ่ว่า มี 100 เปอร์เซ็นต์ หลวงพ่อเห็นแต่ พ.ศ. 22 หลวงพ่อเห็นอันแนวมื้อนี้ นี่ล่ะ ยังบ่ทันได้เฒ่าระยะนั้น แต่ว่ามันก็เฒ่ามาแล้ว มันเฒ่ามาตั้งแต่เด็ก เฮาเป็นเด็กน้อย มันก็เป็นเด็กใหญ่ ในที่สุดเฮาก็ต้อง จนว่าได้มาบวช จนมาเกณฑ์ทหารแล้วจั่งได้มาบวชนะ จนว่า พ.ศ. 22 เนี่ย จั่งได้รู้ได้เห็นได้กราบพระพุทธเจ้า นั่นเนี่ย โสเป็นโสตายใส่ สละธรรมใส่นะ บ่แม่นอันที่ว่าอันนั้นเด้ ดินหม่องแถวๆนี่ ตั้งแต่ก่อนก็หลวงพ่อก็มาเฮ็ดนาอยู่แล้วนี่ล่ะ ใต้ๆลงไปนี่ ใต้หม่องนี่ ลงไปหน่อยเดียวนี่ก็เป็นนาหลวงพ่อแล้วแต่กี้ พ.ศ. 10 11 12 เฮ็ดนาอยู่นี่ อันตะกี้มาเฮ็ดนา นาพ่อเฒ่าเหลียง ยายเกียอยู่ตะวันออก ของปู่อาจารย์กบนี่อยู่ทางทิศใต้ ของปู่อาจารย์กบ พ่อใหญ่แก้วนะ ทางนั้น ขึ้นมาอันทางอันสูงขึ้นมาอีกทางนี้ก็ของพวกไอ้เบ้า ยายนาง ตะกี้ไอ้แสงนะ ซุมจื่อซื่อเขาเจ้าได้อยู่เด้ คันอยู่ทางอันทิศเหนือไปนะ อันนั้นของมันพวกพ่อเฒ่าเหมียน เฒ่าหมุด ยายซ้อน ซุมนั้น ยายเขา พ่อเฒ่าเหมียน พ่อเฒ่าหมุด พ่อใหญ่ตา ซุมนั้น นาเขาเจ้า ทางตะวันออกตกอันข้างยายเกียไปทางพุ้นนะ นาพวกอันพ่อใหญ่เบ้าอ้วน นาทิพย์เบ้าอ้วน ทางพุ้น ทางตะวันตกมองทางนี้ก็ของพ่อใหญ่เคน ยายสวน เขาบอกเคนก็เด้ นาแดนอยู่นี่นะ ข้อยมาเฮ็ดอยู่นี่ 3 ปีนะ ข้อยก็เลยพอรู้จักว่านาผู้นั้นนาผู้นี้อยู่ แต่ว่ามาอยู่แถวๆนี่ ข้อยก็ว่ามันบ่ค่อยมีกบมีเขียด บ่คือกันเด้ อยู่บ้านหนองแวงบ่อึดบ่อยากกบเขียด แต่ว่าอยู่นี่มีแต่อีปูหลายคักหลายแน่ อันทงทอน หน้าทงทอนนี่ อีปูนี่ โอ้ย อัศจรรย์ แหม ย่างไปนี่ มันมุดน้ำปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บลงไป เฮ็ดจั่งใดหลวงพ่อฆ่าปู เอายาโพลิดอน อันใส่น้ำน้อยๆ เอาข้าวแช่ เอาข้าวนึ่งเฮานี่แช่ แช่แล้วแล้วเฮาบ่เอาช้อนตักเด้ มันเป็นยาพิษเนาะ เฮาก็ผ่าไม้แปะๆ ไม้จักตอกก้า ต้นเปียกมันน่ะ เอาคีบถิ่มลงแก่ละ 3 4 เม็ด 5 เม็ดไปจั่งซี้ล่ะ อีปูว่าแต่เหลียวเห็นเม็ดข้าวตกลงไป แล่นใส่เลยเด้ น้ำใสๆ หลวงพ่อเบิ่งคักคัก มันแล่นออกจากคันแทไปคาบเม็ดข้าวมาใส่ปากมัน มันเอาก้างคาบปั๊บ เอาใส่ปากเว้ย เอาใส่ปากละ ซักดัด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 เข้า โอ้ สมน้ำหน้ามันว่าซั่นเด้ บ่รู้โตนเด้ หลวงพ่อตะกี้ สมน้ำหน้ามัน มันกินข้าวกู ว่าจั่งซี้แหล้วตะกี้ นั่นล่ะ หลวงพ่อเฮ็ดจั่งซั่น อันนี้ล่ะ เกิดตาย เกิดตายมา เฮาก็สิได้ใช้หนี้เด้บัด ใช้หนี้แล้ว เกิดตาย เกิดตายมาก็สิใช้หนี้ เฮาทำกรรมอันใดไว้ต้องได้รับผลกรรมนั้น พวกเจ้าพี่น้องอย่าสะลืมเด้อ ที่ว่าผลกรรมนี่มันมี 100 เปอร์เซ็นต์ เฮาเฮ็ดอันใดไว้ต้องได้รับผลกรรมนั้น เฮาก็เลยเจ็บไข้ได้ป่วยเป็นโรคอันนั้นโรคอันนี้ ก็เพราะกรรมนั่นล่ะ กรรมจำแนกสัตว์ตรงไปตรงมา เฮาเฮ็ดไว้แล้ว เฮาต้องได้รับผลกรรม บัดนี้เจ้ากรรมนายเวรเขา เวลาเฮาหมดชีวิตไปนี่ ไอ้พวกอันที่เฮาฆ่าเขาน่ะ คือเป็ดคือไก่ซ้ำเนี่ย ซ้ำเป็ดซ้ำไก่ซ้ำกบซ้ำเขียดเนี่ย เขาสิใหญ่กว่าเฮาเด้บัด คันตายไปแล้วเด้เนี่ย แต่วิญญาณของคนเนี่ย สิถืกวิญญาณของกบเขียดมันตัวน้อยๆ ตีหัวเฮาไปซะเด้บัด เนี่ยมันสิเป็นสิ อันนี้ก็หลวงพ่อก็เลยว่า เฮาทำกรรมไว้แล้วนี่ ตั้งแต่กี้เฮาก็บ่รู้จัก เฮาก็มีตั้งแต่เห็นแก่ปาก มีแต่สิกินมัน โอ้ ต้มเนาะ เอามาปิ้งเนาะ เอามาป่นเนาะ มีแต่สิกินมันแต่กี้ มีแต่สิฆ่ามัน มันเห็นจั่งซั่นแต่กี้ เป็นไดซั่น คนเฮามันบ่คือกัน คนเฮามันก็สิว่าเห็นแก่ปากแก่คอ บัดนี้ บัดใจของเฮาได้เห็นธรรมแล้ว ใจของเฮาก็เลยวางความยึด มันวางความยึด มันก็เลยว่าเป็นปรมัตถศีล บ่ต้องมะยังภันเตยาก ใจของเฮามีความละอายต่อบาป บ่กล้าไปเฮ็ดผิดศีล เข้าใจบ่ นี่แหละหลวงพ่อจะว่า มันเป็นปรมัตถศีลขึ้นมา อันนี้พวกเจ้าพี่น้องก็ได้ว่า เกิดขึ้นมาทุกคน หาอยู่หากิน ฆ่าปูฆ่าปลา ฆ่ากบฆ่าเขียด เป็ดไก่ หลวงพ่อตะกี้ โอ้ย ปาดคอเป็ดนี่ ปาดคอเป็ดเอาเลือด เป็นหยังหลวงพ่อจะบ่ได้ฆ่าหลาย ตะกี้มันมีว่านเกี่ยวข้าวก็ ยามว่านเกี่ยวข้าวนี่ โอ้ย กิน ตั้งแต่บ้านยายประณีต ยายพ่อเฒ่าพูนหมู่นี่ ก็ข้อยมาหากินอยู่ทั่วทีปเด้อ แต่ก่อนมาอยู่นำพ่อเฒ่าลี ยายหนา อยู่นี่ ก็ไปกิน ไปฆ่า อันอยู่เฮือนพ่อเฒ่าพูนน่ะ ฆ่าเลี้ยงน่ะ ยามปีใหม่น่ะ ก็นำข้อยนี่ล่ะ ไปเชือดคอเป็ดคอไก่ ลาบสู่ผู้เฒ่ากิน ซุมแม่ใหญ่พ่อใหญ่ก็มาให้พรกินลาบเป็ดลาบไก่ ฟ้อนกันฮึบๆ ล่ะ ม่วนซื่น เป็นหยังข้อยสมัครกิน มันมักกิน หลวงพ่อ มักฆ่ามักกิน ยามไปเกี่ยวข้าวนาว่าน ก็เป็นผู้สมัครฆ่าไก่ฆ่าเป็ดให้เขาเจ้า เป็นซั่น มันเป็นหยังวะ มันเห็นแก่กิน อันนั้นหัวเป็ด ปิ้งหัวเป็ดแล้วก็เอาบีมันทา หลวงพ่อมัก มักจั่งซั่นเด้ สมัยตะกี้ ปิ้งหัวเป็ดเอาบีทา หากว่าเห็นแก่กินเท่านั้น กินขาไก่ กินหัวเป็ด อันใส่บี จั่งซั่นน่ะ อันก็เลยกินเลยฆ่า เป็นคนบ่ย้านบาปย้านกรรม บัดนี้เฮาก็เวลาเฮาเจ็บเฮาปวด เฮาก็เอาตัวนั้นล่ะมาเทียบใส่ ทุกขเวทนาเกิดขึ้นนี่ เอ้า เดี๋ยวนี้ขาเฮายังบ่ทันได้หัก กระดูกเฮาก็ยังบ่ทันได้แตก ตั้งแต่กี้เฮาฆ่าเขาจนตาย เทิงเผาเทิงจี่ เทิงต้มเทิงแกง สารพัดว่าจั่งซี้ อันนี้ล่ะ มันเทียบจั่งซั่น ฮ้อนอยู่เดี๋ยวนี้บ่ท่อต้มน้ำฮ้อน เฮาต้มกบต้มปลากินน่ะ ต้มเป็ดต้มไก่กินน่ะ เขาสิฮ้อนโดนกว่านี้ ว่าจั่งซี้ อันนี้หลวงพ่อเอาอันนั้นล่ะมาเทียบ คันกะซั้นมันผ่านเวทนาบ่ได้ เข้าใจบ่ พวกเจ้านั่งลองเบิ่งเด้อ นั่งบ่พลิก คือหลวงพ่อบอกนี่ เอาเริ่ม 6 โมงก็ได้ ให้ฮอดบ่าย 3 ได้บ่ อย่าติง บ่กินข้าว บ่ให้ไปกินน้ำ บ่ให้กระดิกตัว อยู่ซื่อๆ บ่ให้เปิดพัดลมใส่เด้ หลวงพ่อนั่งบ่ได้เปิดพัดลมใส่ บ่ได้มีพัดลม นั่งครั้งนี้เป็นครั้งสุดท้าย คำว่ารู้ของเราไม่มี ถ้าบ่รู้บ่เห็นสัจธรรม ที่นี่คือที่ตายของเรา ใจได้ว่า ใจว่า นี่ล่ะ เชื่อใจเจ้าของ คันคนเชื่อใจเจ้าของนี่ คือรักตัวกลัวตาย ผู้ใดฮักเจ้าของ คันผู้ใดเห็นแก่โตนี่ บ่เห็นธรรม หลวงพ่อบ่ฮัก บ่ฟังความมัน มันอยากเซาบ่เซา โอ้ย เซาก่อนเถาะ หาจะมันเป็นอัมพฤกษ์อัมพาต ผู้ใดสิมาโจมขี้โจมเยี่ยว ตายโลด กูบ่ให้มันได้ อันผู้ใดมาโจม สินั่งอยู่นี่ฮอดมันตาย ว่าซั่น เพิ่นน่ะครับว่า ใจแข็งบ่ ใจแข็งเด้ มันจะไปผ่านได้ ทุกขเวทนา อันนี้ล่ะวิธีสู้กับทุกขเวทนา ของหลวงพ่อสู้มาแบบนี้ จั่งได้รู้ได้เห็น พอได้มาเว้าสู่ฟัง แนวหมู่นี้ เปรตผีเนี่ยหลวงพ่อเห็นหลายพอสมควรอยู่ เทิงเปรตเทิงผี มันบ่คือกันเด้ อันซุมมันนิสัยดีก็มี ซุมมันนิสัยบ่ดีก็มี คือคนนี่ล่ะ คันเฮาไปด่าเขา เขาก็เครียดคือกัน อันผีนั่นก็ได้ เปรตนั่นก็เลย คันเฮาย้องเขาเจ้า เขาเจ้าก็เฮ็ดดีนำเฮาเด้อ โอ้ย ว่าซั่นแหละ แม่เอ้ย พ่อเอ้ย อันลูกเต้าว่าสิมาหาแนวอยู่แนวกิน ว่าสิมาหาเห็ดหาอันว่านหายาเด้ ว่าซั่น อันว่าสิต้องการต้นอันนั้นต้นอันนี้ มันอยู่ไสน้อ อันให้ลูกให้เต้าเห็นแหน่ ว่าจั่งซี้ คันเฮาไปหาอันต้นไม้นำป่าเด้ หลวงพ่อไปเทิงโคกอันหม่องอันที่ว่ามันเสื่องแม่หลวงพ่อน่ะ อันโศกนกเต็น ไปหาขุดฮากขี้หนอน ฮากขี้หนอนเอามาหยัง เอามาแก้ไอ เพราะว่าหลวงพ่อเป็นหลวงพ่อไอเนาะ ก็เลยกลัวแต่ไอเจ้าของนี่ล่ะ ยาสูตรแก้ไอแส่สูตรนี่ แม่นตำรับของผู้ใดบุ แต่ว่าหลวงตาสมหมายเพิ่นก็ได้ยินจากหลวงพ่อบุญมา หลวงพ่อบุญมาบอกว่าซั่น เพิ่นก็ได้ไปบอกหลวงปู่พัดบ้านโคกใหญ่ หลวงปู่พัดเซาเลยเด้ เพิ่นไปต้มกินเซาเลย อันที่ไอน่ะ ปอด เป็นโรคปอดเนี่ย ก็มีที่ว่า ฮากขี้หนอน เกลือ ฮากขี้หนอน เกลือ กระเทียม ขิง แล้วก็มีใบผักอีเลิศ ใบผักอีเลิศ เอามาอัด มาอัดปากหม้อ มาอัดปาก ปั้มไม้ไผ่หลามนะ เอาไม้ไผ่หลาม เอาฮากขี้หนอนหลายๆ ฮาก ได้เป็นกำพุ้นล่ะ ตำแล้วก็เอายัดลงในบั้งไม้ไผ่ กระเทียมเจ็ดกีบ ขิงนี่บ่แม่นเจ็ดหัวดอก ก็เอาสมควร ขิงคันเอาใส่หลายมันเผ็ด มันเผ็ดแฮง ก็เอาใส่เกลือ เกลือนี่เขาเจ้าก็ต้องการนี่เกลือหมากเม็ดดีที่สุดว่าซั่น แจ่มถืกตำรา บ่แม่นเอาเกลืออันต้ม อันเกลือขี้บ่อคือบ้านดุงนี่ก็บ่ถืก เอาเกลือทะเลจั่งไปถืกต้อง มันตามไม่ดี นั่นล่ะ หลวงพ่อไปขุด ไปอันนี้ ก็มีพระไปนำกันสององค์ แล้วก็มีเด็กน้อยอีก มีเณรอีก ไปนำกันเด้ ไปขึ้นไปเทิงโคกนั่นล่ะ หม่องอันแม่ อันไปอยู่นำพระเจ้าวันน่ะ ไปหาจั่งใดก็บ่เห็น อันหาต้นขี้หนอน เหลียวไปไสก็บ่เห็น ตาตั้งเป็น 10 หน่วยเนาะ คนห้าคน ตา 10 หน่วย ย่างทางไปไสก็บ่เห็น เลยเว้าขึ้น ห้วย นั่นเนาะ เว้าขึ้นเลยเด้ ออกเสียงเลยเด้ หลวงพ่อ ห้วย พวกเจ้านี่มาอันบังต้นขี้หนอนไว้บ่ได้ ข้อยสิมาหาต้นขี้หนอนไปเฮ็ดยาเดี๋ยวนี้ นั่นเนาะ ตั้งแต่กี้แม่ข้อยไม่เคยมาอยู่นำพวกเจ้าอยู่ตัว ซั่นดอก เจ้าก็สามารถสิมาแพงกกหว่านกกยากระดอกกระเดี้ยแท้ แม่ข้อยไม่เคยมาอยู่นำพวกเจ้าอยู่แต่กี้ ข้อยว่าจั่งซี้ เมื่อต้องข้อยเว้าจบนั่นล่ะ พวกครูบาท้วงเลย โอ้ นั่นต้นหนึ่ง นั่นต้นหนึ่ง ซี้บอกกันเลยว่าเณรกับอันสังกะรีได้ขุดเอา ขุดเอา ได้เป็น 60 อยู่หั่น อันอยู่บริเวณ 60 เหง้าต้นขี้หนอน นั่นเห็นบ่ เขาเจ้าบัง คันเขาเจ้าบังนี่ เฮาไปหาเห็ด ไปหาของป่าของหยัง เฮาเว้าโลด เขาเจ้าบังไว้ แทนที่ว่ามันมีอยู่ของน่ะ แต่ว่าเขาบังไว้ เขาเจ้าบังไว้ เฮาก็ต้องยอมตั๊ว แม่เอ้ย พ่อเอ้ย นี่ตั๊ว เอิ้นไปโลดแล้ว พ่ออีแม่ อันนั้นข้อยสิมาต้องการอันนั้นอันนี้ ก็บอกไปจั่งซี้ตั๊ว อันแม่จิกเอ้ย แม่กุงเอ้ย คันต้นกุงต้นจิกก็ว่าจั่งซี้ก็ได้ แม่โพเอ้ย จั่งซี้ ก็เอิ้นไปจั่งซี้ก็ได้ หาอันนั้นซ่อยแหน่ อันนั้นเสีย อันนี้เสีย ทำนองนี้นะ คันอิหยังเสียก็บอกเขาเจ้าหาซ่อย อันเนี้ย อันนี้มันมีอีหลี อันนี้หลวงพ่อเห็นกับตัวเจ้าของเลย อันที่ว่าเว้ากับพวกอันวิญญาณมัน อันเขาเจ้าอายุยืน เขาเจ้าเฒ่า บ่เฒ่าง่ายคือเฮา เขาเจ้าอยู่หั่นเจ้าของใด อันอยู่โคกบ้านหนองแวงเนี่ย มันเป็นตลาด มันเป็นระดับเมืองเนี่ย อันแม่ออกเป็น อันตั้งแต่พวกหลวงพ่อว่าทันได้เกิด ที่ว่าแม่อายุวัง 14 15 ปีนี่บ่ เขาเอาไปอยู่นำผีนี่ ไปอยู่เป็นอาทิตย์ หรือว่าเป็น 10 มื้อนี่ แต่ว่าบ่ตาย เพราะว่ากินข้าวนำเขา เขาพากิน มีข้าวต้มข้าวหนมกินคือกัน เป็นตลาดเพิ่นว่า เนี่ย เห็นไหมซั่น พวกเฮาละว่าเป็นโคกไป เนี่ย มันบ่คือกันเด้ เฮาเฮ็ดเป็นโคกเป็นป่า แต่ว่าเวลาผู้เพิ่นไปน่ะ ผู้ผีเอาไปน่ะ พวกอรูปเทพเอาไปน่ะ เพิ่นว่ามันเป็นบ้าน มันเป็นเมือง เป็นเมืองมีตลาด เพิ่นว่า นั่น นี่ล่ะ เพิ่นว่ามันมีอยู่ สิ่งเหล่านี้ก็มี พญาครุฑพญานาคก็มีอยู่คือเก่า เปรตผีก็มีอยู่คือเก่า ผู้เฮ็ดบ่ดีก็ตายแล้วไปเป็นเปรตเป็นผีนะ ผู้เฮ็ดความดี ตายแล้วก็จุติ คันคิดยังห่วงลูกห่วงหลานอยู่นี่ ก็มาเกิดเป็นลูกเป็นหลานเจ้าของไปอีกเรื่อยๆ มาเกิดนำลูกนำหลานเจ้าของนั่นล่ะ เกิดไปอีกเรื่อยๆ แต่ถ้าผู้ใดบัดนี้ ได้ทำบุญทำทานแล้ว มีความดีอกดีใจ มีปีติ บัดนี้บ่ได้ห่วงลูกห่วงหลาน ใจบ่ได้มีความยึดติดในลูกในหลาน ไปเทวโลกเลยบัด มีพระราชรถลงมารับไป ผู้ใดทำบุญไว้หลายๆ นะ คันตัวอย่างก็คือพวกที่ว่า พวกเฮาได้ร่วมทำบุญกฐินนะ คือมื้ออื่นนี่ผู้ใดล่ะสิมาเป็นเจ้าภาพ พวกเฮาบ่แม่นเจ้าภาพใหญ่ก็ซ่าง พวกเฮาร่วมเป็นผู้ร่วมอนุโมทนานำนี่ พวกเฮาก็ตั้งใจหา เอามาร่วมเพิ่นให้มันได้ ลูกเต้าหลานเหลนเฮานี่ เอาเงินให้มันสู่คนสู่คนนั่นล่ะ ผู้ละจักบาทก็แล้วแต่ล่ะ ส่ำเฮามีล่ะ เอาได้มาร่วม คันบ่ได้เฮ็ดนี่ มันก็บ่มีโอกาสสิได้เฮ็ดเด้ มันหมดโอกาสไป ผู้บางคนใหญ่มา มันบ่ได้ทำบุญทำทาน ระยะมันน้อย เฮาพามันเฮ็ดไว้ เฮาเอาเงินให้มัน เอาให้แล้วแล้ว กูสิเอาไปเฮ็ดบุญกฐิน ไปร่วมบุญกฐิน ว่าจั่งซี้ ให้เขาสิเอาไปเลย เนี่ย ก็แล้วแต่มันล่ะ อันเนี้ยมัน คันผู้ใดได้ร่วม เนี่ย มันก็ถือว่าคือติณณบาลนะ ติณณบาลเพิ่นเป็นคนใช้ของเศรษฐี เวลาเป็นคนใช้เศรษฐีนั่น เพิ่นไปเป็นคนขอทาน คนวรรณะจัณฑาล ต้องขอทานกิน อันแขกนั่น บัดนี้ติณณบาลน่ะ ฮอดเทศกาลนั่น ยามกฐินนั่น เพิ่นก็เลยไปขอเป็นอันคนใช้เศรษฐี ท่านเศรษฐี ผมมาขออยู่นำ ผมขอกินแต่ข้าว ผมขอกินแต่ข้าวมื้อละคาบ แล้วว่า บ่ได้กินสองสามคาบดอก กินมื้อละคาบ ขอกินข้าวนำท่านเศรษฐีมื้อละคาบ เศรษฐีสิให้ผมผ่าฟืน ตัดไม้ ตัดไร ถางป่า หรือว่าสิเกี่ยวหญ้า อันแนวสิผมเฮ็ดเป็นหมด สิไถหญ้า ฟันฟืน ฟันอิหยัง ผ่าไม้ ผ่าไร เลื่อยไม้ เลื่อยตอกเนี่ย เฮ็ดเป็นหมด สิจับตอกสานนั่นสานนี่ ผมก็สิพอเฮ็ดได้อยู่ แล้วแต่ท่านเศรษฐีสิใช้ผม แต่ผมบ่ขอค่าแรง บ่ขอเงินดำเงินเดือน ขอกินข้าวมื้อละคาบ ติณณบาลว่า สิริธรรมเพิ่นก็เลย โอ้ มันคือสิโพดแท้ กินข้าวมื้อละเทื่อมันสิเฮ็ดงานได้บ่ เพิ่นว่า เพิ่นก็เลยให้กินมื้อละหม้อ หม้อนั่น ข้าวหม้อหนึ่งเนี่ย เพิ่นสิมันกิน ติณณบาลให้อิ่มมื้อละอันสามเที่ยว ข้าวหม้อนั่นสิให้อิ่มอยู่สามเที่ยว สิให้กินจั่งซั้น วันนี้บิณฑบาตได้ข้าวมาหม้อหนึ่ง เห็นพระมาเอาใส่บาตร เห็นคนยากจนเข็ญใจมาก็เอาแบ่งให้เขากิน ซั่นเด้ บิณฑบาต ลาวใจบุญมันดอก บัดนี้สิริธรรมเศรษฐีน่ะเหลียวเห็น โอ้ อ้ายนี่ ทุกๆ วันก็ยังอยากทำบุญทำทานอยู่ เพิ่นก็เลยให้ข้าวมื้อละสองหม้อ เพิ่นให้คนใช้เพิ่นน่ะ เอา หุงข้าวให้บิณฑบาตมื้อละสองหม้อ บัดว่าซั่นเด้ อันหม้อหนึ่ง เพิ่นก็เลยมาบอกนี่ บิณฑบาต หม้อหนึ่งเอาไว้ถ้ากินโต หม้อหนึ่งนี่ทานซะ หม้อหนึ่งนี่สำหรับใส่บาตร หรือว่าทานให้นักบวช หรือว่าคนจนเข็ญใจก็ทานหม้อหนึ่ง หม้อหนึ่งโตไว้กิน ทำนองนี้ล่ะ เศรษฐีบอก แต่ลาวก็ทานเกินอันเศรษฐีบอกคือเก่าล่ะ ลาวกินหน่อยๆ ลาวกินมื้อละเทื่อลาวก็อยู่ได้ เพราะว่าเวลาไปขอนั่น คนแขกเขาเจ้าไปขอกัน หลวงพ่อเห็นอยู่เด้ อันอยู่ฝั่งแม่น้ำ อันคงคา อันหม่องเฮาสิลงไปขี่เรือ เขาเจ้านั่งเป็นสายอยู่นั่น คันคนไทยเอาให้ เอาให้หลายเด้ ข้าวต้มขนม คนไทย แต่ว่าแขกมันเอาให้กันน่ะ หลวงพ่อเห็นคักๆ ในหมากถั่วแฮ ในหมากถั่วแฮกำมือหนึ่งเนี่ย มันเอาโป้งมือคีบออก คือจั่งเฮาใส่ปอนแหม เทื่อละ 3 เม็ด 4 เม็ด ส่ำนั้นนะ เขาเอาให้กันส่ำนั้นนี่เด้อ แขกเอาให้กัน บัดนี้มันเดมือรับ บัดนี้มันก็เอาขันไปรับเอา เอาถ้วยไปรับเอา แกะลงมา เทใส่มือ กำเข้าปาก ยำปอมๆ กินย้อย เขากินส่ำนี้ แขกเขานั่นน่ะ หมดมื้อ บางมื้อเขาสิได้กินคำเดียวสองคำเท่านั้น เขาบ่ได้กินเต็มอิ่ม ที่ว่าบิณฑบาตเนี่ยขออันสิริธรรมเศรษฐีกิน กินมื้อละคาบ ลาวว่า นั่นล่ะ ลาวก็เลยได้ อันสิริธรรมเศรษฐีให้ข้าวลาวหม้อหนึ่ง ลาวก็เลยสนุกทำบุญ ซั่นแหละ ในที่สุดได้สองหม้อ ก็เลยหังทำบุญหลาย นั่นแหละ บัดนี้เถิงเทศกาลทำอันบุญกฐิน สิริธรรมเศรษฐีก็แต่งลูกน้อย ให้ทอผ้า ให้เฮ็ดอันเครื่องกฐิน ให้เฮ็ดอันนั้นเฮ็ดอันนี้ สานกระต่า สานติบข้าว อันเครื่องกฐินล่ะ หานั่นมาใส่ หานี่มาใส่ กะนั่นบิณฑบาตก็เลยซองเบิ่ง โอ้ อันสิริธรรมเศรษฐีนี่เพิ่นคือเอาใจจดใจจ่ออยู่ในอันการกองกฐินนี่กะแท้ อันเวียกแนวอื่นเพิ่นคือจั่งบ่ได้กำซับปานนี้ ว่าซั่น ก็เลยถามเพิ่น ท่านเศรษฐี อันผู้ใดเฮ็ดบุญกฐินนี่มันมีอานิสงส์จั่งใด ว่าซั่น เพิ่นก็เลยถามซี้ละ หลวงพ่อก็บ่ได้เรียนได้รู้ อันเนี้ยมื้อนี้ก็ได้ สิริธรรมเศรษฐีมันก็สิเว้าสู่บิณฑบาตหลายกว่าหลวงพ่ออยู่ เพิ่นก็เลยบอกว่า คนที่ได้สร้างบุญกฐินแล้วนี่ บ่ได้ตกนรก บ่ได้ตกนรกเลย ห้ามนรกได้เลย ว่าซั่น สิบ่ได้ตกนรก ว่าซั่น ผู้ใดทำบุญกฐินแล้ว ว่าซั่น บัดนี้ก็สิได้ไปเกิดเป็นผู้ละ เทพบุตร เทพธิดาพุ้นเลย ว่าซั่น คันมาเกิดในมนุษย์เฮานี่ ก็สิเป็นคนร่ำคนรวย เป็นมหาเศรษฐี เป็นพระราชามหากษัตริย์ บ่ได้เป็นคนยากจนเข็ญใจ ว่าซั่นเด้ เพิ่นบอกจั่งซี้ บิณฑบาตนั่นหลุดปากออกมาเลย ความเว้าลาว ผมสิหาเงินมาร่วมท่านเศรษฐีมื้อนี้ล่ะ ว่าซั่นเด้ หลุดปากออกมาเลย บัดนี้กลับคืนไปเฮือน กลับคืนไปเฮือนหม่องพัก โอ้ย เฮือนหลังนี้ก็แม่นเฮือนเศรษฐี เพิ่นให้เฮานอน บ่แม่นเฮือนเฮา บัดนี้สิเอาหยังน้อ บัดนี้เงินเฮาก็บ่มีจักบาท สิเอาหยังไปขายจั่งสิได้เงิน พอได้มาร่วมกองกฐินนำเพิ่นน้อ ว่าซั่น คิดไปคิดมา มีแต่ผ้าผืนเดียวที่คาคิงอยู่ แขกมันมีนุ่งผ้าผืนเดียวเด้ เขาเอามาเหน็บ เขามาเหน็บอันแอว อันเซิงหนึ่งแล้ว บัดนี้มันก็พัน พัน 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 อ้อม อ้อม อ้อมขึ้นมา อันส่วนหนึ่งมันก็มาเบี่ยง มาเบี่ยงบ่ายทางเทิงเนี่ย มาเบี่ยงเฮ็ดผ้า ผ้าเบี่ยงผ้าห่มทางเทิงเนี่ย มันนุ่งจั่งซั่น มีผ้าผืนเดียวเท่านั้น บัดนี้เพิ่นก็เลยคิดได้ว่าสิเอาผ้าผืนนี้ล่ะไปขายอะ เข้าป่า เข้าป่าไปหาเก็บใบหูกวาง ใบหูกวางที่ว่าน่ะมันเป็นใบข้าวต้ม ใบข้าวต้ม ใบหูกวาง ซุมมันมีเส้นเหนียวๆ มันบ่แตก มันบ่แตกง่ายเด้ แห้งก็บ่แตก ใบหูกวาง ใบอันข้าวต้ม เขาเจ้าเอามามัดกระบองแหม ไทดงแหม นั่นล่ะ ใบอันนั้นมันเป็นเส้นเหนียวๆ มันสิหยาบ มันบ่แตก บัดนี้เพิ่นนั่นปิณฑบาตเนี่ย เอาใบไม้เนี่ยมาเย็บต่อกัน ต่อกัน ต่อกัน ได้จัก 2 วา 3 วา เอามาพันอ้อมโตเจ้าของ ได้สามชั้นพุ้น บัดนี้เอาปอกล้วยมัดอย่างดีบ่หลุด เอาผ้าผืนนี้ไปซัก ซักตากแห้งแล้ว บัดนี้พับดีๆ แล้วไปประกาศขาย ซื้อผ้าเก่าให้ผมแหน่ครับ ซื้อผ้าเก่าให้ผมแหน่ครับ ว่าซั่น ประกาศขายผ้าไปนั่น คันได้ยินเสียงเขาก็เหลียวเบิ่งแม่นบ่ พอเขาเหลียวเบิ่งเขาก็หัวขวนโลดแม่นบ่ โอ้ย ผีบ้า มันนุ่งใบไม้ ว่าซั่นเด้ ผีบ้านุ่งใบไม้ มันเอาผ้ามาขาย มันเป็นจั่งใดมันจั่งว่าบ่นุ่งผ้า มันมีผ้าผืนเดียว มันสิเอาผ้าไปขาย มันสิเอาเงินไปเฮ็ดอีหยัง มันจั่งว่าบ่นุ่งผ้า ว่าซั่น เขาก็เลยว่าผีบ้า ผีบ้า ว่าซั่น บัดนี้ติณบาลได้ยิน ท่านครับ ผมสิได้นุ่งใบไม้แต่ชาตินี้ล่ะครับ ชาติหน้าผมสิได้นุ่งผ้าทิพย์ ว่าซั่นลาวว่า ชาติหน้าผมสิได้นุ่งผ้าทิพย์ ผมนุ่งใบไม้แต่ชาตินี้ล่ะ ว่าซั่น บัดนี้เพิ่นก็เลยประกาศไปเรื่อยๆ แล้วแต่มันสิหัวขวน บ่อาย เพราะว่าต้องการเงินเด้ ติณบาลต้องการเงินสิไปร่วมกองกฐินนำสิริธรรมเศรษฐี ก็เลยเอิ้นไป เอิ้นไป คุณนายครับ ซื้อผ้าเก่าให้ผมแหน่ครับ ผ้าเก่าผมนี่ เอาไปปก อันนั้น ไปฮีม่อนก็ได้ ไปฮีด้งม่อนก็ได้ ไปเฮ็ดผ้าเช็ดเท้าก็ได้ เฮ็ดผ้าอ้อมลูกก็ได้ โฆษณาไปละคุณภาพมัน ผ้าเก่า ไปเฮ็ดผ้าเช็ดเท้า ผ้าอันก้างแดดก้างฝนก็ได้คือกันละ แล้วก็ประกาศไปละ ในที่สุดยายหนึ่งก็เลย โอ้ อ้ายนี่ มันนุ่งใบไม้ มันมาประกาศขายผ้า คันมันได้เงินแล้ว มันสิเอาไปไส ว่าซั่นเด้ มันก็สามารถสิอยากได้แต่เงิน ว่าซั่นเด้ ก็เลยถาม หล้า คันโตได้เงินแล้ว โตสิเอาเงินไปเฮ็ดหยัง ว่าซั่น คือจั่งเอาผ้าไปขาย คือนุ่งใบไม้ ว่าซั่น โอ้ย คุณนาย ว่าซั่น ผมนี่คันได้เงินแล้ว ผมสิเอาเงินไปร่วมสิริธรรมเศรษฐี เพิ่นเฮ็ดกฐิน ไปร่วมกองกฐินนำเพิ่น ว่าซั่น ปาดโธ่ ใจมันบ่ทุกข์ตั๊วนี่ ว่าซั่นเด้ ใจมันบ่ได้เป็นบ้า ใจมันบ่ได้เสียสติตั๊วนี่ ว่าซั่นเด้ ใจมันรวยตั๊วนี่ อ้ายนี่ ว่าซั่น บัดนี้ยายนั่นก็เลยซื้อนำลาว โตสิขายหลายปานใด จักบาท จักรูปี ว่าซั่น โอ้ย แล้วแต่คุณนายสิให้ ว่าซั่น เพิ่นก็เลยเอาเงินให้ลาว พอใจบ่ พอใจ โอ้ ขอให้คุณนายนี่จงมีอายุมั่นขวัญยืน ขอให้สุขภาพจงแข็งแรงไปตลอดกาล ให้อายุเป็นหมื่นๆ ปีพุ้นเด้อ คุณนายเอ้ย ว่าซั่นเด้ มีลูกเต้าหลานเหลนก็ให้ใช้ง่ายๆ เลี้ยงคุณยายไปตลอดพุ้นละ อายุหมดพุ้นละ ว่าซั่นเด้ ให้พรเขาเรียบร้อยแล้ว ผมสิลาเด้อ คุณนายเอ้ย ผมสิเอาเงินนี่ไปร่วมกองกฐินกับสิริธรรมเศรษฐี ว่าซั่น ว่าแล้วก็ย่างกลับขึ้นไปแล้ว นุ่งใบไม้ นุ่งใบไม้ ผู้จั่งหนึ่งกับหัวขวนแล้ว แม่นบ่ ท่านทั้งหลายอย่ามาหัวขวนผม ผมสิได้นุ่งใบไม้แต่ชาตินี้ละ ชาติหน้าผมสิได้นุ่งผ้าทิพย์ ว่าซั่น ลาวว่า บัดนี้ก็แล่นไปฮอดเศรษฐี ท่านเศรษฐี ผมได้เงินมาแล้ว ผมได้เงินมาแล้ว ว่าซั่น โอ้ย ติณบาล ว่าซั่นเด้ เฮาเบิ่งกองกฐินเฮาแล้ว มันขาดเข็มกับด้าย ว่าซั่น ให้โตไปซื้อด้ายกับเข็มมาไป ว่าซั่น ติณบาลกลับไปซื้อด้ายกับเข็มร้านค้ามา เอาได้เล่มด้ายกับเข็มนั่นน่ะ มาวางลงกองกฐิน เสียงอันเทพเจ้าทั้งหลายน่ะ เทวดาทั้งหลายทั้งปวงน่ะ จากพรหมโลกลงมา ที่เพิ่นสวดอันนั้นว่าหั่นนะ เทวดาหลายๆ ชั้น ชั้นฟ้าน่ะ แต่ละชั้นละชั้นนี่หลายมนุษย์ในโลกเฮานี่บ่ท่อเด้ เทวดา เขาเจ้าอนุโมทนากองบุญนำติณบาล เสียงเขาเจ้านี่แผ่นดินไหว เสียงนั่นน่ะ เสียงสะท้านแผ่นดินไหว ฮึบขึ้นเลย บัดนี้พระราชาได้ยิน พระราชาก็เลยถามปุโรหิต ท่านอาจารย์ อันเสียงอันที่ได้ยินเดี๋ยวนี้แม่นเสียงอีหยังนี่ โอ้ย มหาบพิตร เสียงนี่เป็นเสียงเทพเจ้าอนุโมทนาส่วนบุญกับไผบุนี่ ว่าซั่น เอ้า มหาดเล็ก เพิ่นก็บอกมหาดเล็ก เพิ่นขี่ม้าแล่นไปถาม เสียงมาแต่ทางนี้ล่ะ เสียงอยู่ดังอยู่ในเมืองพุ้นล่ะ อยู่ในกลางเมืองหลวงเฮาพุ้นล่ะ ว่าซั่นเด้ อยู่เมืองพาราณสี เมืองพาราณสีของประเทศอินเดียพุ้น บัดนี้มหาดเล็กก็ขี่รถออกจากวังพระเจ้าอยู่หัว แล่นลิ้วๆ ไปเลย ไปถามทางพุ้น โอ้ย ดังพุ้น อยู่ทางบ้านสิริธรรมเศรษฐีพุ้น ว่าซั่น บัดนี้ก็เลยแล่นไปฮอดสิริธรรมเศรษฐี สิริธรรมเศรษฐีว่า โอ้ ว่าซั่นเด้ ติณณบาล ลาวได้เอาเงินนั่นมา ไปซื้อด้ายกับเข็มมาร่วมกองกฐินกับลาว ก็เลยมีเทพเจ้าอนุโมทนาเสียงอันได้ยินมื้อนี้ล่ะ ว่าซั่น เฮาเกิดขึ้นมานี่ เฮาบ่เคยได้ยินจักเทื่อเสียงอันนี้ ว่าซั่น เป็นเสียงเทวดา เสียงเทพเจ้าอนุโมทนาส่วนบุญ ว่าซั่น บัดนี้มหาดเล็กได้ยินแล้วจั่งซั้น ขี่ม้าลิ้วกลับคืนอีก ฮอดวังพระเจ้าแผ่นดิน ไปกราบทูลพระเจ้าแผ่นดิน มหาบพิตร เสียงที่ได้ยินนั่น เป็นติณณบาลไปทำบุญ อันร่วมบุญกฐินกับสิริธรรมเศรษฐี ว่าซั่น เอ้า อันบัดนี้ อันให้เธอนี่เอารถม้าไปรับมา ว่าซั่น อย่าเอาขี่ม้าไปคือเก่า ว่าซั่น เอารถม้าไปรับติณณบาลมาหาลาว ว่าซั่น บัดนี้มหาดเล็กนั่นน่ะ เปลี่ยนขี่รถเด้บัด ขี่รถม้า สิไปรับเอาติณณบาลมาพร้อม รถพระราชานี่ประดับประดาด้วย มีแต่ของงามๆ จบๆ ล่ะ แล่นไป ผู้ใดเห็น ผู้ใดเห็นก็ต้องเคารพเด้ เห็นรถพระราชาแล่นไปนั่น จักว่าโตคนมีบ่มีหรือจั่งใดหั่น แต่ว่าเคารพ คิดว่าพระราชาเพิ่นเสด็จไปหั่นไปนี่ ทำนองนี้ บัดนี้มหาดเล็กก็ขับรถไปคือเก่า ไปฮอดติณณบาล ก็เลย ติณณบาล พระเจ้าอยู่หัวให้รับสั่งให้โตนี่ไปเข้าเฝ้า ไปเข้าวัง ไปเข้าเฝ้า ว่าซั่น โอ้ย เจ้านายเอ้ย ว่าซั่น คันผมไปนี่ ผมก็ถืกตัดคอเท่านั้นแหล้ว ว่าซั่น คันผมไป ผมถืกตัดคอเท่านั้นแหล้ว เพราะว่าผ้าผมนุ่งบ่มี ผมบ่ได้นุ่งผ้า มันก็เป็นหมิ่นประมาท ก็สิถืกตัดคอชั่วเก็ดชั่วโคตรพุ้นล่ะ ว่าซั่นเด้ โอ้ แม่นนี่ล่ะเนาะ ว่าซั่นเด้ บัดนี้ติณณบาล อันมหาดเล็กน่ะ ขี่รถม้าเข้าวังอีก กราบทูลบังคมทูลพระราชาอีก พระราชาสูนแล้ว มันเป็นจั่งใดติณณบาล มันเป็นคนแบบใด มันเป็นคนเก่งปานใด มันจั่งสิมาขัดคำสั่งของลาว ว่าซั่นเด้ บัดนี้มหาดเล็กก็เลยอันบอกเพิ่นว่า โอ้ย คือจั่งซี้ ติณณบาลเขาบ่มีผ้านุ่ง เขามีผ้าผืนเดียวเนี่ย เขาเอาไปอันขาย เอาเงินไปร่วมกองกฐิน เดี๋ยวนี้เขานุ่งใบไม้ คันเขามาเข้าเฝ้า อันเข้ามาวังนี่ เขาก็ย้านเขาถืกตัดคอ ว่าซั่น คันกะซั่น เอาผ้านี่ไป ว่าซั่น พระราชาพระราชทานผ้าราคาแสน ผ้ากำพล ผ้ากำพลราคาแสน แต่พวกซ้ำพวกเฮานี่บ่ได้นุ่งมันดอก มหาเศรษฐีซุมเขาเจ้ารวยๆ พุ้นล่ะ เขาเจ้าได้นุ่งผ้าซุมราคาเป็นแสน บัดนี้พระราชาพระราชทานผ้าดีๆ มาให้ติณณบาลนุ่งได้บัด บัดนี้ติณณบาลได้นุ่งแล้วก็ขึ้นรถคันงามๆ ขึ้นรถม้าคันงาม สมัยนั้นรถม้าประดับอย่างงาม ขี่ลิ้วๆ เข้าวังเลยบาด เข้าไปฮอดวัง ติณณบาลได้นุ่งผ้าทิพย์แล้วเด้บาด บ่ทันได้ผ่าน บ่ได้กายพอมื้อเลย นุ่งใบไม้ ได้นุ่งใบไม้อยู่อันมื้อหนึ่งไป อันตั้งมื้อวานนี่อย่างหนึ่ง กว่าลาวสิมาซักผ้า ผ้าแห้งซะก่อน ลาวจั่งไปประกาศขายนะ อย่างหนึ่งก็สิมื้อหนึ่งหรือว่า 3-4 ชั่วโมงนี่ล่ะ ได้นุ่งใบตองอยู่หั่น บาดนี้ได้นุ่งผ้าทิพย์เลย ราคาเป็นแสนนะ ไปเข้าเฝ้าพระราชาบัด พระราชาก็ถาม เพิ่นก็บอกว่า โอ้ย ข้าน้อยนี่เป็นคนยากจนเข็ญใจ บ่มี เป็นคนจัณฑาล มาขออยู่นำเศรษฐีก็บ่มีเงินเดือน ก็เลยเอาผ้าเจ้าของไปขาย ก็เลยได้นุ่งใบไม้ ก็เลยได้เอาอัน เข็มกับด้ายไปอนุโมทนาในกองกฐิน ก็เลยเสียงอนุโมทนานี่ดังขึ้นนี่ละ มหาบพิตรเอ้ย ว่าซั่น โอ้ ติณบาล ลาวได้ยินแบบนี้ ลาวก็อยากแบ่งส่วนบุญจากเธอ ลาวขอแบ่งส่วนบุญได้บ่ ว่าซั่น ได้ ว่าซั่นแน่ ขออันนั้นให้ส่วนบุญ บุญทั้งหลายที่อันไต้เท้าไต้ฟ้าละอองเนี่ย ได้รับในครั้งนี้ก็ขอแบ่งให้มหาบพิตรได้เต็มส่วนเลย ทำนองนี้นะ พระราชาเพิ่นดีใจ พระราชทานเงินทองแก้วแหวนแสนสิ่งให้ งัวควายช้างม้า ให้ที่ดินอยู่อาศัย เพิ่นยกแผ่นดินให้พร้อม ยกประชาชนให้สี่ตำบล ตำบลหนองหลัก ตำบลคำเลาะ ตำบลไชยวานจั่งซี้นะ เพิ่นยกให้เลย สี่ตำบลน่ะ เพิ่นยกให้ ตำบลโพนสูงเพิ่นยกให้สี่ตำบล เป็นอำเภอน้อยๆ หนึ่ง นั่นล่ะ ให้เก็บส่วยเอา ให้เก็บส่วยเด้อ ติณบาลเก็บส่วยในอำเภอนี้ ในสี่ตำบลนี้ ว่าซั่น แต่ว่าตำบลในอินเดียมันใหญ่กว่าเฮาเด้ ประชากรเขาเจ้าหลาย นั่นล่ะ เก็บอันค่านั่นเอา บัดนี้กลับขึ้นไปบัดนี้ สิริธรรมเศรษฐีขอส่วนบุญอีก เห็นพระราชทาน พระราชาพระราชทานให้ติณบาลได้หลายแล้ว บัดนี้สิริธรรมเศรษฐีขอส่วนบุญอีก ให้อีกคือเก่า บ่ขี้ถี่เด้ บัดนี้ก็สิริธรรมเศรษฐีก็แบ่งเงิน แบ่งเข้าของเงินทองให้ งัวควายให้ สารพัด ก็เลยรวย ก็เลยเป็นเศรษฐี ทำบุญทำทานนำกันกับเศรษฐีมาเรื่อยๆ ในที่สุด พุ้นน่ะ ไปอยู่ชั้นดุสิตพุ้นน่ะ เพิ่นได้ฟังเทศน์ฟังธรรมเป็นพระโสดาบัน ได้ไปอยู่ชั้นดุสิต ชั้นเทพชั้นดุสิตนี่ พวกเจ้าว่าอายุโดนปานใด โอ้ย 40 ล้านปี 50 ล้านปีเลย อายุของเขาเจ้า นั่นล่ะ ความสวยความงาม อาหารการกินหรือว่าหม่องอยู่ที่อาศัยเนี่ย ของเทพเหล่านั้น เพิ่นเทียบ พระพุทธเจ้าเพิ่นเทียบคือกันกับเพชรกับพลอย อันเทพเหล่านั้น มนุษย์เฮาเนี่ย สิเป็นพระราชามหาเศรษฐีก็ซ่าง เพิ่นเทียบใส่กะลาหมากพร้าว กะลาหมากพร้าวนี่คือโลกมนุษย์ ผู้ไปอยู่สวรรค์นั่นน่ะ คือเทพบุตรเทพธิดา อันนั้นล่ะ เพราะฉะนั้นอย่าว่ามื้ออื่นเช้า พวกเจ้าเอาเงินให้ลูกให้หลาน แล้วก็ขอมาร่วมบุญกฐินเด้อ ให้ได้สุคนสุคน เอาสิล่ะ อย่าสาธิว่ามันบ่มีผลเด้ มันมีผลเด้ อันแนวมัน อันนี้ล่ะ ผู้ใดเฮ็ดไว้ทำไว้ มันก็สิได้เป็นบุญเป็นกุศลใส่พวกเฮา การท่องเที่ยวเวียนตายเวียนเกิดของแต่ละคนละคน มันตายมาแล้วหลายล้านชาติ แต่เฮาก็ยังมาติดมายึดว่าไฮ่กูนากูลูกกูหลานกูผัวกูเมียกู เข้าของเงินทองกู อันนี้ก็โฉนดที่ดินกู อันนี้ก็รถกู ว่าซั่นเด้ มันว่าของกูหมด อันนี้แหละที่เฮาไปบ่ได้ ที่เฮายึดนี่ล่ะ ผู้เพิ่นไปได้ เพิ่นบ่ยึด เข้าใจบ่ เพิ่นวาง เพิ่นวางอุปาทาน เพิ่นวางอุปาทาน แต่โตเพิ่นก็กินข้าวกินน้ำอยู่นำเฮานี่ล่ะ เจ็บไข้ได้ป่วยเป็นคือเก่า แต่ว่าอุปาทานความยึด ยึดติดนะ ที่มันอันว่าของกูของกู ของเพิ่นมันหมดไปแล้ว เนี่ย เพิ่นอยู่ไปกินไปซ้ำตาย อยู่ไปซ้ำตาย กินไปซ้ำตาย เนี่ย อีกจักมื้อบัดนี้ เฮาเหลืออีกจักมื้อ ชีวิตของพวกเฮา อันนี้ล่ะ ให้พยายามที่ว่า ชีวิตที่เฮาเหลือน้อยๆ มื้อเนี่ย พยายามจดจ่อเข้ามาพิจารณากายใจของตัวเอง เอาใจ เอาสติพิจารณากายให้เห็นแจ้งขึ้น เห็นสัจธรรม ได้รู้ได้เห็นสัจธรรมตัวนี้ มันจั่งค่อยสิว่าเซายึด จั่งสิได้ไปสู่พระนิพพาน ไปสวรรค์นำเพิ่น คันผู้ใดใจบ่ยึดเข้าของเงินทอง อยู่ในโลกนี้ก็ไปสวรรค์ได้เลย นี่มันเป็นซั่น อันนี้พวกเจ้าอย่ายึดเด้อ เอา เว้ามาก็สมควรแก่เวลา มื้อนี้ก็ขอให้พวกญาติโยมทุกคน จงนอนหลับฝันดี นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสนอยู่ว่าน่ะ ให้มีโชคมีลาภ อย่าสะอึดสะอยาก คำว่ายากจนเข็ญใจ เกิดภพใดชาติใดอย่าให้ได้พ้อได้เห็น คำว่าจนเข็ญใจ เกิดขึ้นมาก็ให้มีสุขภาพที่ดีแข็งแรง ลูกเต้าหลานเหลนก็ใช้ง่ายๆ เว้าง่ายๆ ในที่สุดก็ขอให้ได้รู้ธรรมเห็นธรรมทุกท่านทุกคนเทอญ สาธุ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย ผ้ากฐินจีวร ผ้ากฐินจีวร กับทั้งของบริวารทั้งหลายเหล่านี้ กับทั้งของบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ขอพระภิกษุสงฆ์จงรับ ผ้ากฐินจีวร ผ้ากฐินจีวร พร้อมทั้งของบริวารทั้งหลายเหล่านี้ พร้อมทั้งของบริวารทั้งหลายเหล่านี้ ของพวกข้าพเจ้าทั้งหลาย ของพวกข้าพเจ้าทั้งหลาย ครั้นเมื่อรับแล้ว ครั้นเมื่อรับแล้ว ขอจงกานกฐินด้วยผ้านี้ ขอจงกานกฐินด้วยผ้านี้ เพื่อประโยชน์ เพื่อประโยชน์ และความสุข และความสุข แก่พวกข้าพเจ้าทั้งหลาย แก่พวกข้าพเจ้าทั้งหลาย ตลอดกาลและนานเทอญ ตลอดกาลและนานเทอญ สาธุ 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 สายอะไรเนี่ย รวมทั้งหมด 520,876 บาท สาธุ ธัมมัง ทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตันเต ปะทักขิเณ โอ้ ได้บุญหลายๆ เด้อ อยู่เย็นเป็นสุข กินอย่าให้บก ตกอย่าให้ลง เงินทองไหลมาเต็มกระเป๋า อื่นเติม พุทโธเต็มใจเด้อ ภาวนาพุทโธวันละ 9,000 เทื่อพุ้นละ ยังได้ นี่ครับ คณะของพวกเราก็มาทำโรงทานนะครับผม อันนี้ทำโรงทาน อันนี้ปลาร้า ทอดปลาร้า อันนี้ก็กอยครับผม นึ่งกอย เปิดแล้ว เปิดแล้ว น้องใหม่เพิ่นเปิดแล้ว นึ่งกอย แล้วก็นะ อันนี้ก็นึ่งกอยครับผม อันนี้นึ่งผัก นี่ครับผม นึ่งผัก โอ้ ลืมหน่อไม้เนาะ อันนี้ หน่อไม้เขาจะ อันนี้เป็นหยังเนี่ย ปลาร้า น้ำพริกบ่ ปลาร้าสดเครื่องน้ำพริก อ๋อ น้ำพริก น้ำพริกครับผม อันนั้นก็ข้าวเม่า ข้าวเขียวนั่นข้าวเม่าครับผม อันนี้ แกงหน่อไม้ แกงหน่อไม้ซอดครับผม แกงหน่อไม้ซอด หรือว่าหน่อไม้มีรูครับผม นี่ครับ ของคณะวัดชะแนนภูวัวนะครับผม โอเค อันที่ยังบ่นึ่ง